Happy birthday to you. เอาไปไม่ได้ ไม่ได้ มันแคบ Happy birthday to you. ป๊าดโธ่ บอสน้อยละอายใจถึง นึกว่าจะมีแต่ของขวัญวันเกิด ที่แท้ซุ่มไปซื้อเค้กก้อนใหญ่มาเป่าเซอร์ไพรส์ให้กับแม่บี ร่วมกับพ่อจ๋า และก็ทีมงานหลายคนมื้อคืนนี้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว พี่น้องป้องปายหมดสุผู้สุคน พี่น้องทั้งฝั่งไทยฝั่งลาว FC แฟนคลับของเสียงวิหก FC แฟนคลับนกพงศกร และกะบอสน้อยละอายก็แล้วกันเด้อ มาพบมาพ้อกันคลิปนี้อากาศบ่ค่อยดีปานใดเด้อ ตกใส่ตอนแลงมานี่ ปัจจุบันนี้อากาศกำลังตกมอบๆ แมบๆ เหมือนกับว่าพายุกำลังจะเข้ามาฮอดเวียงจันทน์แล้วท่านผู้ชม แต่ว่าตอนนี้นะ มันเลยประเทศเวียดนามเข้าสู่หัวพันเนาะ เมืองกวน เมืองซำใต้ และก็กำลังสิทะลุเข้าเชียงขวาง ปัจจุบันนี้เวียงจันทน์นี่ตกปรอยๆ ตั้งแต่เวลา 3 โมง 2-3 โมงเป็นต้นมา ถ้าว่ามันตกแบบนี้ อีกบ่กี่เท่าใดชั่วโมงนี่ มันต้องมาฮอดมาถึง มันต้องมาฮอดมาถึงเวียงจันทน์แน่นอน ประมาณ 11 โมงกลางคืนนี่นะ ต้องซัดมาลุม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 แน่นอนท่านผู้ชม FC แฟนคลับเนาะ แต่ว่ามาเข้าหัวข้อหลักของพวกเขา อันนั้นเอาไปเว้าในคลิปหน้ากันแล้วกัน มื้อสวยนี่เฮาก็เฮ็ดคลิปหนึ่งว่าละอายนี่คือสุดยอดหลาย ซุ่มทำของขวัญไปเซอร์ไพรส์วันเกิดของแม่บีว่าซั่นเด้ ข้อยก็คิดว่าสิบ่พากันจงกันจัดอีหยังซั่นดอก พากันไปซุ่มมอบของขวัญให้กันอยู่ในห้องในแห้งพุ้นน่ะ แต่ว่าหว่างกี้นี่นะ หลุดออกมาแล้ว ทุกคนเอ้ย หลุดออกมาแล้ว ทั้งบอสนกพงศกร ทั้งพระเอกคนนั่นและพระเอกคนนี้และหลายคนอยู่ในสำนักงานเสียงวิหก พากันจัดโต๊ะจัดตัง ฮ้องเพลงเฉลิมฉลองวันเกิดให้กับแม่บี ซึ่งเป็นแม่คนหนึ่งที่สำคัญที่ดูแลน้องละอายเกือบว่าทุกมื้อทุกวันเลยแหละ นับตั้งแต่การกินการอยู่อู่นอน ความปลอดพงปลอดภัย เรื่องเป็นห่วงเป็นใยต้องมอบให้แม่บี โอ้โหย บางครั้งแม่บีก็ไปนอนอยู่เฮือน บางครั้งละอายก็มานอนอยู่ทางห้องพักเสียงวิหก ในเมื่อคนสำคัญดูแลบอสน้อยได้ดีขนาดนี้ บอสนกพงศกรสิบ่จัดให้ได้จั่งใด มื้อวานนี้ก็สนุกสนานเสียงดังกันทั่วตลาดน้อยของเสียงวิหกเนาะ น่าจะเป็นว่าละอายนี่ไปเซอร์ไพรส์ของขวัญเรียบร้อยแล้ว ก็มีการจัดโต๊ะจัดตังกินข้าว ดื่มหั้นดื่มนี่สามัคคีกันได้ บาดเดิกๆ เข้ามา พ่อนกพงศกรก็ฮ้องเพลงไปฮ้องเพลงมา เดี๋ยวละอายก็ไปลอยเอาเค้กก้อนใหญ่มาได้บัดนี้ ลอยเอาเค้กก้อนใหญ่มา พ่อจ๋าก็ฮ้อง Happy Birthday to you ถึงแม่บีก็บ่คิดบ่ฝันเด้ ไผจะไปคิดไปฝันเนาะ แนวละอายเอาของขวัญให้แล้ว เงินก็หลายร้อยเติบ แม่บีก็กำลังกินสนุกสนานอยู่กับคนอื่นไปแล้ว มื้อหนึ่ง Happy Birthday to you มา โอ้ย แล้วแม่นละอายซุ่มเนาะ ซุ่มไปซื้อเค้กก้อนใหญ่มาให้แม่บีเพิ่นเป่า ท่านผู้ชมเอ้ย รายละเอียดจะเป็นแนวใดให้ทุกคนเนาะ ไปชมคลิปเหล่านี้นำกันว่าสนุกสนานเพียงใด บอสน้อยบอสใหญ่ช่วยกันเนาะ ช่วยกันเซอร์ไพรส์วันเกิดให้กับแม่บี ทุกคนไปชมเลย Happy birthday to you. เอาไปไม่ได้ ไม่ได้ มันแคบ Happy birthday to you. Happy birthday, happy birthday, happy birthday to you. Happy birthday to you. อะไรวะ 92 Happy birthday to you. Happy birthday to you. เอ้า เอ้า Happy birthday to you. เอ้า เอ้า Happy birthday, happy birthday, happy birthday to you. ตัวเลขสลับแล้วเนี่ย เขาย่าให้แม่หลานก็ได้ ขอบคุณมากค่ะ หอมแก้ม หอมแก้ม ไป หอมเลย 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 ไม่เป็นไร ไม่เป็นไร นิก นิก ครับ ไอ้ปี 92 ปีแล้ว ปีนี้ 92 แล้ว เฒ่าแล้ว ก็ถือว่าแม่บีนี่เป็นผู้หลักผู้ใหญ่ผู้หนึ่งเนาะ ของน้องอาอาย เป็นผู้หลักผู้ใหญ่ผู้หนึ่งของวงเสียงวิหคไปแล้ว ท่านผู้ชมเอ้ย FC แฟนคลับ การที่ทั้งพ่อทั้งลูกออกมาอวยพรวันเกิดให้กับแม่บีนี่ก็ถือบ่งบอกว่าเป็นผู้หนึ่งที่สำคัญเนาะ ท่านผู้ชมเอ้ย เป็นผู้หนึ่งที่ค่อนข้างว่าสำคัญกับตัวน้องอาอาย อาอายก็ทั้งเขินอายเด้ คนก็หลายแน่ แม่บีอยากกอดอยากหอม เพิ่นก็อาย เพิ่นก็อาย บ่อยากไปกอดไปหอม ย้านแต่แม่บีสิหอม แต่ว่าให้เพิ่นหอมแม่บีนี่หอมได้ว่าซั่น ก็ถือว่าหมดเงินหลายเติบได้ อาอายก็ได้ มื้อวานนี้ก็เนาะ เงินที่เป็นของขวัญให้ก็ประมาณ 300 ถึง 400 แล้วก็ไปซื้อเค้ก บ่ฮู้ว่าเค้กในของวงบ่ ของพ่อนก พงศกรบ่ ซื้อมาให้ หรือว่าเป็นของผู้ใด เป็นของน้องอาอายบ่ อันนี้เฮาบ่ทราบ ท่านผู้ชม แต่ว่าถึงอย่างใดก็ตาม มาเห็นเรื่องราวแบบนี้แล้ว เฮาก็รู้สึกว่าอบอุ่น รู้สึกว่าอบอุ่น สมกับที่ว่าวงเสียงวิหคนี่อยู่นำกันแบบพี่แบบน้องอีหลี บอสนกว่าแนวใด บอสนกก็เฮ็ดแนวนั้นเนาะ บอสนกลงมาอวยพรวันเกิดด้วยตนเองเลย มาอยู่มากินกับลูกน้องเลยทุกคนเอ้ย มาอยู่มาซุมมาแซวกันกับลูกน้อง ด้วยความว่าสำนักงานเสียงวิหคน่ะ บ่อนพักบ่อนอยู่ของบอสนกอะ อยู่บ่อนเดียวกันกับอันน่ะ เฮือนพักห้องพักกันเลย บ้านพักของพนักงานเลย อยู่ติดกันหั่น ย่างไปก็เจอ คันกรณีว่าบอสนกไปนอกมา ก็มาเห็นน้องๆ นุ่งๆ นั่งกินอยู่สิกายไปก็บ่คือ ก็ได้นั่งกินได้ซุมได้แซวกันอยู่หั่น เกือบเป็นมื้อซื่อเป็นเว็น หมดทุกมื้อแหละ สิกายไปก็บ่คือได้โตเป็นหัวหน้า ก็ได้นั่งทักทายกัน ได้กินกัน กินมื้อนี้กินมื้อหน้า กลายเป็นความผูกพันกันโดยบังเอิญเนาะ กลายเป็นความผูกพันกัน เวลางานก็เอิ้นหัวหน้า เวลาบ่งานก็กินกันทั่วไป ก็เอิ้นอ้าย เอิ้นน้อง เอิ้นลุงไป มันผูกพันกัน เป็นคนแบบครอบครัวแนวนี้เลยน่ะ ท่านผู้ชม เสียงวิหคเนี่ย ถือว่าสุดยอดหลายเด้ สุดยอด เสียงวิหคกัน ภายใต้การนำพาของบอสนก พงศกรนี่ ถือว่าคัก ยังขาดแต่ผู้หนึ่งคือบอสนุบ่ได้มา คันมื้อวานนี่บอสนุมานี่ สนุกสนานกันแน่นอน ท่านผู้ชมเอ้ย ม่วนกันวึ่นๆ แน่นอน ท่านผู้ชม เอ้า ก็ขอให้วันเกิดปีนี้ของแม่บี ของน้องอาอาย ก็ขอให้สุขภาพร่างกายแข็งแรง ร่ำรวยร่ำรวยเนาะ อย่าเจ็บอย่าไข้ อย่าป่วยอย่าจน ขอให้ส่งเสริม อยู่ดูแล ชุกยู้ผลักดันให้อาอายกับบอสนก พงศกร โด่งดังเปรี้ยงปังคับฟ้าเมืองไทยก็แล้วกันเด้อ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้แหละ พี่น้องป้องปาย ขอคนละหนึ่งไลค์ ขอคนละหนึ่งแชร์ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ พ้อกันใหม่ในคลิปหน้า ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี